বালা মাততে দেখবো পাই না। কলিতা মাছ। ধান খাইস না, না কইছি। ধান খাইস না। আমি বাবার লাগিয়া কইছি, ধান খাইস না, না কইছি। তুই আমারে কানা কইছি। বালা মাছ চলো মিলইন না। খালি ওবায় দা, ওবায় দা। গলু, ধান খাইস না, না কইছি। এখন খাইলে কি আমি বাবার লাগিয়া কইনি? দেখবায় তো কিতা করবা তোমালে। পারছি না, এবার মিস হইতো না, এবার আমি করতাম। ঠিক আছে, ওকে। ইটা কথা মানুষ না, কুদাইতে কুদাইতে উঠুন না গলু ইটা। এই কুদরত আলী, ভাইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খালি গরুর লগে চিল্লাচিল্লি করি করি আর ভাই, হ্যাঁ? স্কুলো যাস না, আইজ এক সপ্তাহ ধরিয়া, কিতা অইছে? তাল আমি যাই তো স্কুলো। আল খালি বাবায় কইন গরু ওগুন ওবায় দিতাম, ওবায় দেখতাম, ওবায় ওটা করতাম, ওটা করতাম। বেটা, গরু রাখতে রাখতে তো জিন্দেগি দেখিয়ার কাটাইলি ভাই। আইজ 3 বছর থাকি খালি ফাইভো ফেইল মাররায়, হ্যাঁ? আর পড়িতায় কুনদিন? গরু রাখিয়া জীবন কাটাইলে অইবো নি? গরু ফাঁকে ফাঁকে রাখো না, পড়ার ফাঁকে ফাঁকে। আমি পড়ি তো, বেজান পড়ি, আল পরীক্ষাত গেলে আমি ফাউলিলাই। আল আমি কুনে ফেইল করলি নি, তুমি কলিয়া দেও। দূর বেটা, তুই তো পরীক্ষাত বইয়া সাদা কাগজ ইখান বইয়া টাইমে নিয়া দিয়া আইয়স জমা দিয়া, তোরে পাস কিগিয়ে কিলা করিয়া দিত? আমিও বালা দিতাম পাস করাইয়া, এখন ইনো লেখা কিছু থাকলে তো আমি পাস দিতাম, ইনো লেখাও থাকে না কুনতা, সাদা জমা দিয়া আইয়স। তাল আমি দেই তো, আমরা গলুল তবি, তাগলল তবি, এর ফলে দেখতো না নি তুমি লাস্টর পাতাত আমি লেখিয়া দিতি, তাল আমালে পাস করিয়া দিও। দূর বেটা, ওলা গরু ছাগলর ছবি আর ও পরে স্যাররে কই দিলে লেখিয়া দেওয়া যাইবো নি? ইখান তো আমরা অফিসো নিয়া দেওয়া লাগে না নি জমা। আমার হাতে খালি যদি ওলা পাস দিলে কি অইবো? ইখান তো অফিসো দেওয়া লাগবো নিয়া। আর বেটা তোর লগে তোর তুই তাই করি মাততে মাততে আমার শরম করে, দাড়ি মুছ উঠি আছে বেটা, ফাইভো ফেইল করতে করতে। যা, শরম করে আমারও। দাড়ি মুছ উঠি আছে। তাইন দেন বাদ করি দিন না, এখন আমার দুষ, তাইন দেন বাদ করি দিন না। স্কুলো আস টাইম মতো। তুমি তাইন যদি বাদ করি দিতা, তে আমার দুষ থাকে নি। তুমি কে ভাই? Yo, yo, stupid, idiot, গ্রাইম্মা nonsense. ইতা কিতা কও? এ, তোর বাড়ি কই রে? আমার বাড়ি তো উনো। এটা চিনস? ইটা তো চশমা। লাগে? তুমি কে ভাই? আমি ডক্টর এফ এ মতসিনর ছোট ছেলে। ডাক্তার মতসিন কে? তুমি চিনো না আমার বাবারে? ডাক্তার মতসিন কে? আমরা ই দুনিয়াত পাইয়ার না ডাক্তার একজন। চিনছো না ডক্টর মতসিন? না, চিন পাইলাম না। এই যে পশ্চিমের গাঁও, মসজিদের লাগা বাড়ি, যে পিছনে যেটা বাড়ি। ও, মতসিন চাচার পুয়া নি তুমি? Shut up, stupid. ও, কিতা অইছে? আমার বাবা ডক্টর এফ এ মতসিন। ইতা কোন দিন অইলা? হিদিন মতসিন চাচার মইর মাঝে আমি উঠিলাম। তাইন আল চইলা, তাইন ডাক্তার অইলা কোন দিন? আমরা সারা গাঁওর মানষে ডাক্তার পাইয়ার না একজন। আমার বাবা যে ফার্মার, ফার্মার না? হ্যাঁ, হ্যাঁ। ফার্মার বুঝাস? Farmer, farmer. ওই তো কৃষক, কৃষক। কৃষক। কৃষক কথা যে পোকা খেদায়, কীটনাশক মারে, এই যে পোকা টোকা খেদায় দে, এর লাগি ডক্টর। ও। তাই তো পারে? হ্যাঁ। ডক্টর। এফ এ ফার্মার। হ্যাঁ? আর আচ্ছা। এ অইল গিয়া আব্দুল। আর মতসিন। ও, তো কিতা অইল সারাটা মিলিয়া? ডক্টর ফার্মার আব্দুল মতসিন। আচ্ছা, চাচার নাম তো সারা জীবন হুনিয়া আইয়ার মতসিন আলী। করবা তো বাউরিল জনি। তান ছেলে কিতা? এডুকেটেড। কিতা? এডুকেটেড। কিতা? শিক্ষিত, উচ্চ শিক্ষিত। ও, তুমি উসাত বইয়া পড়িছো নি? এই রাম ছাগল বুঝতে না দুইটা। তুই আমারে রাম ছাগল কইছস না নি? পাগলর পাগল। গরমর মাঝে জাম্পার লাগাইয়া ঘুরে, সারা গাঁওর আগ বুলি গরমে মরতা। এই বেটা, ইটা জাম্পার নায় রে, ইটা জ্যাকেট। জ্যাকেট। আমরা চিনি না নি, আমরা জাম্পার। পড়াশোনা করছস নি কিছু? খালি তো তুমি পড়িছো, আমরা পড়িছি নি? আমি তো ক্লাস 5-ও পড়িয়া। আমি কিতা চিনস নি? আমি জেনারেল বয়। ইটা কিতা? Sweet boy. ইটা কিতা? ইটা তুই বুঝতে না রে রাম ছাগল। তোমরা ওই চাচার লাগাল পাইলাই আমি। চাচা নায়, চাচা নায়, আঙ্কেল, আঙ্কেল। হর, হর, হর। আজ থেকে আঙ্কেল। আঙ্কেল, আঙ্কেল বলে দেন। চাচা এখন আঙ্কেল হইয়া গেল। Okay bro, bye. Take care. একটা দিন। কিতা কইছ তুই? ওই কিতা কই? বড় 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 কইলে কিতা কইলে? বড় বড় কইলে। তোমারে আমি এমনি রাম ছাগল কই না রে। বড় বড় কইলে কিতা লাগে? বড় ভাই, ভাই। ভাই বুঝস না? ভাই হইলে সুন্দর করে কইতে, বড় কস কিতা লাগে আমারে? রাম ছাগল। আমার বাবারে আঙ্কেল কইবি। কি, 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 রাম ছাগল কইতে? এখন ফাটাইবা লাগবে, রাম ছাগল কইতে, যেমনে বাড়ি মানুষ ফাটাইবা লাগবে। Don't touch me. আর কইছে গাল করিস না, কইছে। Don't touch me. কি, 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 I angry now. ফাটাইবা লাগবে। কইছে গালাগালি করতে না। মতসিন সার লাগাল ভাই, দমলো। দমলো, তোরা কই দিমু। কতখানি হইছে রে? ও চাচা, খরগুবা, ও রাজীবা, ভালা আছো? চাচা, বেমার উমার না কিতা? বড় ইয়ো ইয়া আটিরায়। ওরে বা, একটু কাশি হইতেছে, যা সর্দি ধরো। ইস রে বা, চাচা, বয়স তো হই গেছে, যাইতায় নি কই? চাচারে ছইও না, চাচার কাপড় মুড়িতে বেশ ভালা না। ও কিতা কইলা রে বো চাচা? আমরার কাপড় কিতা বালা নি, ইতা কই যাইতায় নি, চলো রে বা চাচা। ও যাইতাম হবা দি, আমার ফুয়া গু আইছে, দিছিলাম বিদেশ, বিদেশ পড়া, তো জাগা বেশি। ও না, আমরা তো রে বা আর গাঁওত পড়ি আর বিদেশ যাইতাম পারছি না। আর তুমি কিতা করো? তুমি কিতা করো রে বা, পড়াশোনা করো? ওই বা, পড়াশোনা করি আর তো এখনো রেজাল্ট বার হইছে না, বুঝছো নি, পরীক্ষা। চাচা, আইছে নি এ বাড়ি? ও আইছে, তো বাক্কা উতান পড়ি দিছে, ও ইংরাজিতে মাতে। ইংরাজি মাতে? হয়, হয়। আরে বা, আমরার তো আর গাঁও কিতা বাংলা মাতার স্কুল। ও। আমরার তো আর বা ইংরাজি ইটা দেখা কিতা করতা, যাও কি বাইরে, আমার করে দিছিলাম উপর বন্ধ থাকি জাগা 2 দিন কি আর বেশি, বুঝছো না নি? ও কইলাম আর ইটা দি আর করতাম কিতা, পুরো কিতা মানুষ, মানুষ হোক। এখন এক লাইনও পড়ছে তো। ওই, ওই, চাচার মনে আর দুঃখ এখন আর রইতো নাই, আর বেমার আজারও আর থাকতা নাই। ওই রে বা চাচা, আর কতদিন কষ্ট করতে? আমরা তো রে বা আর পড়াশোনা করিয়াও বেকার, কিছু করতাম পারলাম না। আও চাচা, উঠো, ডাউন উঠো চাচা। ওই। আর যাইতায় পারবায় নি বা, যত সমান দেখি ওই আর। রে বা, পারমু আর যাইতে। যাও, খেয়াল করি যাইও চাচা, বুঝছো? তুমি কই যাইতায় রে বা? না, ও ন, আমার বাবায় নানি আলু রুইরা, অনো তোরা সাত দোয়া যাইতা। আচ্ছা, আচ্ছা, ঠিক আছে, যাও। বুঝছো নি? যাও। নানি? যত সময় বুঝলাম, বেটায় দম ফালাইতো পারে। আর যেই ফুয়ার মাত মাতলাম, বেটার দেখলায় নি, জুয়ান কি বাপ উঠি গেল। কত মাত মাতিল বেটায়, এখন ফুয়ার মাত শুনিয়াও। ফুয়া আইছে বিদেশ থাকি, ফিরাই দিব মনে হয়। আমরা গাঁওতে তো আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ও ও বাবাজি নি বা, ভালা আছো? ও চাচা, চাচা, ভালা। তোমার বাপে কিতা করের বা? ভালা চাচা। আচ্ছা, ঠিক আছে। ওই চাচার ভাই আইতে আবার দেখা চাচার। চাচার শরীর একটু খারাপ। ও, তোমার ফুয়া আইছইন চাচা, ওখান থাকি? ওই রে পুত, ওই আইছে বাড়িত। ও, চাচা, ইগু তোমার ফুয়া নি না, ইগু খাল চাচা। লম্বা বাঁশর লাখান অই গেছে বিদেশ গিয়া। বাবারে, ও ফুয়ার তরে 3 কিয়ার জাগা খুয়াইছি পড়াত দিয়া, বাইরে দিছিলাম পড়াত। ইতা ইংরাজি মাতে। ই যে জাত গালাগালি করে, আমার অনো কত ভাইয়ে গালিয়া এটা। আরে বাবা, ইগে গালাগালি করে না, ইগে ইংরাজি মাতে। আমারেও কিতা কয়, ঠিক আছে, হকলখান চাচায় বুঝি না। চাচায় তো থুড়া লেখাপড়া করছি না নি, কোন নাম লিতে বুঝাই না। ইতা আমরার গাঁওত ইতা ইংরেজি বিংরেজি ইতা চলতো না, চাচা কইও। আমরার গাঁওত তো আরো দুই চাইরগু পড়াশোনা করতো না। আমরার গাঁওত যে রাজেগু ডিগ্রি পাস করিয়া তার বাপর লগে বন্ধ আলুর অয়। কইও আমরার গাঁওত ইতা ইংরেজি বিংরেজি ইতা চলতো না। বাবা রে বা, রাগ করিও না, ইগে আমারে অখন বাবা ডাকে না, ও ডেড না কিতা কয়, ডেডি না কিতা, ইতা নিজে বুঝিও না। আচ্ছা রে বা, বাবা নু রাগ করিও না, যাও। চাচা যাই, যাইতাম বাড়িত। বেমার নি চাচা? চাচা খুব বেমার, তোমার বাবারে কইও একবার দেখা দেই চাচারে। ফুয়া এগু উল্টা লাগাম বানাইয়া আর ওই বেমার। পারবায় নি যাইতায়? পারমু। বেরো, দরিয়া যাও, দরিয়া যাও। আলু কিতা রুয়াইছে, এবার সার বালা টিকে দেওয়া লাগবো। নাইলে আরে, এখানে জমিনর কিলানি। ওখান থেকে কত বাবা, উঠো, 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 উঠো। কত কষ্ট। তবু বিদেশ গিয়া মনে হয় তাই জাগা বেচিয়া দিল। আমরা নাই, নাই যে আমরাও গিয়া পড়িলাম। আইজ তালে কাটিলতাম। আমালে ভাত গলাইয়া দেইন না তালে। আইজ কাটিয়া আমি তুলকাই লিতাম। তালে আইজ কাটিলতাম আমি। ওই, আইজ ওই, কাটিলতাম। তালে কাটা, আমালে ভাত গলাইয়া দেইন না। খালি কইন আমি ফেল করলি, ফেল করলি। ও ভাই, ও ভাই, আয়। পাইবো আমি কত বোতল ফেল করছি। তাইন আমালে ফেল করিয়া পাইবো দিলাইন। ভাত গলিয়া দেইন না, তালো কান তালো। তুই দাঁতো, দাঁতো, মাস্টর। না, আমি কাটিলতাম, পাইবো। মাইনষে হুনবা, মাইনষে হুনবা, মাস্টর। কইন আমি কুনতা লেখিয়া দেই না। আমার মাতুন, মাতুন। এই। আমরাও তো পড়ছি না নি, আরও তো পড়ছি, সবে তো পাস কররা। তে তোমার মন দিয়া পড়, মন দিয়া পড়, মন দিয়া পড়লে পাস করবে। মাস্টর কাটিলে পাস করতে পারবে নি? জেলো যাইবে, জেলো, জেলো, বুঝোস না কেনে, জেল কাটা লাগবো। তালে কইন আমি কুনতা লেখি না, কুনতা লেখি না। আমি গলুল তবি, আমলাল, তাগলল তবি, ওতাল তবি লেখিয়া দেই। এল বলে লাতল পাতাত আমি লেখিয়া দিতি, তাল আমালে পাত গলিয়া দিও। তেবো দিতেন না পাত গলিয়া, আমি কাটিলতাম ভাই। না, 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 আমি কাটিলতাম। উবা, উবা, শান্তি হও, শান্তি হও। কত বোতল পাইবো আমারে লাগতই। এবার মন দি পড়। ইটা আমি নাই তো তালে ফেল কলাইয়া দেইন, তালে ফেল কলাইয়া দিয়া। খালি আমালে কইন আমি ফেল করলি, তাইন দিন ফেল করলি দেইন, তাইন দিন ফেল করলি দেইন। খালি মাতস কেনে? বুঝোস না কেনে? কতবার কইয়ার তোরে? মন দিয়া পড়, পাস করবে এমনেও। আসস খালি গুড়ার ছবি আতে, বই কেন গুড়ার ছবি আর আত্তির ছবি নি আঁকিয়া দিতে? মন দিয়া পড়লে না পাস তে আমি করবে। গলু লাগি, তে আমি কিতা আত্তির ছবি আঁকি দিতাম নি? না, এবার মন দিয়া পড়ো, এবার মন দিয়া পড়ো। মাস্টরে তো ধরো, প্রাইভেট মাস্টর। তাইন তাইন ফেল করি দিয়া আমার উপরে দুই দেইন। ফেল করি দিয়া, এবার পাস করবে। আসস খালি ফাগলামি। যা, বাড়িত যা, বাড়িত যা। স্যান্ডেল উন্ডেল লইয়া যাই রে কি মাস্টর কাটা। অত সাহস হইছে তো। আচ্ছা রাজ, কিতা খবর তোমার? পরীক্ষা উরীক্ষা তো শেষ মনে হয় না কিতা? যে হইছে, চাকরি উকরির কোনো খোঁজ খবর লাগছে নি? আমি তো রে বা দাদা দৌড়াইয়ার কয় বছর থাকি, মানে এখন তো ডিএলএড দিলাম, দিয়া এখন তো টেট দিলাম, ও তো কয়দিন আগে টেট হইল না, টেট দিছি, দেখি এখন সব উপরওয়ালার হাতে কিতা হয়। এটা তো আর নিজরতেই কিছু করা যাইতো না, যেন পাস করিলাইমু কইলেও করা যায়। স্কুলো আসলা, স্কুলো রইছো নি এখনো? যেন আসলায় পয়লা যেন হইছে না, ট্রান্সফার ট্রান্সফার লইছো? না, না, ও স্কুলো পড়াইয়ার, হইলে স্কুলোর ছাত্র কিছু আছে, এটা বড় বেদুরা আছে। গাঁওত তো দেখি আর নিজেও আইলে ঘুরে পাইতাম। ইটা তো পড়াশোনা তো অত খেয়াল নাই। ফাইভ সিক্সত 2-3 বছর রইলা, আর ইটার ব্যবহার আচরণ অত বালা নাই, বুঝছো না নি? এরপরেও যে মানে ইয়ে করইন, ডাকর এক কথা আছে না নি দাদা, অল্প শিক্ষা ভয়ঙ্কর। হয়, হয়, হয়। হ্যাঁ, এক কথা আছে না নি? এর লাগি মানে ইটা গাঁওত আমিও যদি পাই কোনোদিন চাকরি, তে তো বড় কষ্ট হইব ইটা ছাত্র মানুষ করা। হয়, খুব কষ্ট। ইটা আমি কই, মানে, তারা আইন আর কি পরীক্ষা দিলেও মনে করেন পরীক্ষা হলো আইয়া বইলেও তারা মন মন পাস করিয়া দেওয়া যায়, পাস অই যায়। একগে দেখবায় গরুর ছবি, ছাগলর ছবি লেখিয়া দিলাইন, আর কিতা কিতা হাবি জাবি লেখিয়া দেয়। ও স্কুলর পয়সার বাড়ির কুদরিছ আলী যেন, ইগুর ঝামেলা জানো না, মাথা উতা নষ্ট অই যায়। আয় স্কুলো আইয়া কিচ্ছু লেখে না, পরীক্ষার দিনে তার মন মন পরীক্ষার হলো আইয়া বইলেও স্যারে পাস করিয়া দিবা, ওলা মনে করে। গরুর ছবি, ছাগলর ছবি কিতা কিতি লেখিয়া খাইয়া দিয়া উঠিয়া যায় গিয়া। বাদে আমারে ধরে রাস্তাত, কয় আমি পাস করাইয়া দেই না এখানে, তে কিতা কিতি। ইটা তো আরো তোমারও একটা ইজ্জত লইয়া মানষে কইবা মনে কয়, ই মাস্টরে পড়াইন না, দোষ যাইবো গি মাস্টরর উপরে। হয়, হয়, হয়। কিন্তু ছাত্রয় যেন পরীক্ষাত লেখরা না, ইটা তো বুঝতা না। মানষে কইবা, দেখো, স্কুলর মনে হয় মাস্টর বালা না, হুরুতায় পাস কররা না। হয়, গাঁও ইটা আমি কই, বাড়িত কিছু শাসনর দরকার। গার্জিয়ান ঠিক না থাকলে মাস্টরে কিতা করবো? মাস্টর 10টায় আইয়া 2টা, 3টা, 4টা পর্যন্ত কিতা পড়াইবো? সারা জীবন বাড়িত থাকে, মা বাপে যারে মানুষ বানাইবার চেষ্টা করে না, এ মাস্টরে কিতা করবো? মাস্টরও চাকরি লইছইন, কষ্ট করছইন, ইন্টারভিউ টিন্টারভিউ আছে, কত জাগাত যাওয়া লাগে, আর বিভিন্ন কাজ আছে। মাস্টররে খালি যদি জিম্মা দেওয়া হয় যে মাস্টরর টাইম দিলে কি মাস্টরে পড়াইবো, সম্ভব আছে? কথা বইয়া চলো, যাই, উঠি অন থাকি। ওই, উঠি। চলো। তবু খেয়াল করিও না, নিতা ছাত্র তো আর কিছু বুঝরায়।